สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กต้าเนาะ งวดวันที่ 9 มีนาคมเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็บ่ได้กลับห้องอีกเนาะพี่น้องเนาะ ก็มาทำงานต่ออีกเนาะ เป็นมื้อที่สองเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับผลมันออกเนาะ ลาวเอ็กต้าเนาะพี่น้องเนาะ ข้างบนพี่น้องออกนี่ 005 ข้างล่างออก 30 นี่ อันนี้มาตัวกลับเนาะ สำหรับข้างล่างมาตัวกลับพี่น้อง ข้างบนมาตรงๆเลยพี่น้องนี่ ก็ถือว่าแตกบนแตกล่างเลยเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเฮามื้อนี้เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ แตกบนแตกล่างเลยพี่น้อง ลาวเอ็กต้านี่เนาะ นี่ ถือว่าปังบ่พี่น้อง พี่น้องว่าปังบ่ ก็ถือว่าปังเนาะพี่น้องเนาะ เพราะฉะนั้นก็ บ่าวภูมิก็ดีใจนำเนาะ คนที่ปังเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ เพราะฉะนั้นก็ไปตามต่อเนาะพี่น้องเนาะ ของงวดวันที่ 10 มีนาคมเนาะพี่น้องเนาะ บัดนี้ งวดวันที่ 10 มีนาคมเด้อพี่น้องเด้อ มาเบิ่งชุดวินเนาะ สำหรับชุดวินนี่บ่เข้าเด้อพี่น้องเด้อ ชุดวินนี่เนาะ บ่าวภูมิก็เคยบอกอยู่เนาะ สำหรับชุดวินนี่มันอาจสิแบบว่าเฉียดๆแต้มเดียวนี่ เห็นบ่นี่ 31 30 นี่เนาะ นี่ มันมักเฉียดแต้มเดียวพี่น้อง ชุดวินเนาะ ก็ถือว่าหลุดเนาะพี่น้องเนาะ สำหรับชุดวินเนาะ ลาวเอ็กต้าเนาะ ก็บ่เป็นหยังเนาะพี่น้องเนาะ ชุดเด่นเข้า ชุดวินหลุดก็บ่เป็นหยังเนาะพี่น้องเนาะ เพราะว่าชุดวินนี่บ่าวภูมิก็บ่ค่อยให้นั่นปานใดเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิให้ตัวเด่นพุ้นเนาะพี่น้องหลายกว่า แล้วแต่ว่าคนมักเนาะ FC มักชุดวินก็ชุดวินไปประมาณนี้นะพี่น้อง ก็ไปตามกันต่อเนาะ ของงวดวันที่ 10 มีนาคมเด้อพี่น้องเด้อ บัดนี้ งวดวันที่ 10 มีนาคมเนาะ สำหรับลาวเอ็กต้าเฮาพี่น้อง สำหรับมื้อนี้ก็ปังเนาะพี่น้องเนาะ แตกบนแตกล่างเลยพี่น้อง ลาวเอ็กต้ามื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ แตกข้างบนข้างล่างเลยพี่น้องเอ้ย ไผปังบ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ ไผปังบ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ มาเบิ่งนำกันเนาะ สำหรับตัวเด่นตัวอื่นเนาะพี่น้องเนาะ ลาวเอ็กต้าเนาะ กับบนล่างคือเก่าเนาะพี่น้อง สำหรับเด่นอื่นเนาะพี่น้องเนาะ บ่าวภูมิก็ยังใช้สูตรเก่าอยู่เด้อพี่น้องเด้อ บ่าวภูมิก็ยังสิใช้สูตรเก่าอยู่เนาะ 005 005 ก็ได้ 5 4 5 6 7 8 9 4 5 6 7 8 9 พี่น้อง สำหรับตัวเด่นเนาะ 4 5 6 นี่เนาะ 4 5 6 เนาะพี่น้องเนาะ นี่ สำหรับตัวเด่นเนาะพี่น้องเนาะ นี่ เด่น 4 5 6 เนาะ แต่ว่าตัวเด่นบ่าวภูมิให้เด่นมาที่ 6 เนาะ 6 กับ 4 เนาะพี่น้องเนาะ สำหรับตัวเด่นนี่ ให้เด่น 6 กับ นี่เนาะพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวเอ็กต้าเด้อพี่น้องเด้อ นี่ ตัวเลขก็มีเข้ามีหลุดเด้อพี่น้องเด้อ 78 79 ก็ระวังเนาะพี่น้องนะ มาจับคู่นำบ่าวภูมิเลยพี่น้องบาดนี้ 47 48 49 57 58 59 68 69 ระวังชุดนั่น ระวังชุดนี้ไว้นำเด้อพี่น้อง 45 แล้วก็ 46 นี่เนาะ เผื่อมันมาคู่กันเด้อพี่น้องเอ้ย สำหรับตัวเด่นเนาะพี่น้อง สำหรับเด่นมื้ออื่นเนาะ บ่าวภูมิก็ให้มักที่ 6 เนาะ นี่ มัก 6 กับ 4 เด้อพี่น้องเด้อ นี่ นี่ สำหรับบ่าวภูมิมักเนาะ นี่ ก็มีส่ำนี้เนาะพี่น้องเนาะ สำหรับบ่าวภูมิมักเนาะ นี่ มักกัน 1 2 3 4 5 6 บ่าวภูมิก็มักอยู่เจ็ดคู่เนาะพี่น้องเนาะ นี่ นะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวเอ็กต้าเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเนาะ ก็ไป เบิ่งชุดวินนำกันพี่น้องบาดนี้ สำหรับชุดวินลาวเอ็กต้าเนาะ งวดวันที่ 10 เด้อพี่น้อง สำหรับชุดวินเนาะ บ่าวภูมิก็สิให้ไปพร้อมกับชุดเด่นนี่แหละพี่น้อง เผื่อมี FC อยากได้ชุดวินเนาะพี่น้องเนาะ ชุดวินประมาณนี้นะพี่น้อง ชุดวินเนาะ ลาวเอ็กต้า ชุดวินลาวเอ็กต้า 538 ชุดวินกับตัวนี้เด้อพี่น้อง 81 8123 เนาะพี่น้องเนาะ สำหรับชุดวินเนาะนี่ สำหรับชุดวินเนาะ กับ 8123 พี่น้อง กะมาจัดชุดสามตัวนำกันพี่น้องบาด 128 823 321 อันนี้คือชุดวินเด้อพี่น้องเด้อ นี่สำหรับลาวเอ็กต้าเนาะพี่น้อง ชุดวินเนาะพี่น้องเนาะ บาดนี้ก็มาตัดชุดสองตัวเนาะ สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 2 เนาะพี่น้องเนาะ ในชุดวินนี่ ฟันไปที่ 2 เนาะพี่น้องเนาะ นี่เนาะ บ่าวภูมิฟันให้ที่ 2 เนาะ สำหรับชุดวินนี่พี่น้อง ให้เด่นไปที่ 2 เนาะพี่น้องเนาะ จัดชุดสองตัว 21 23 28 21 23 28 13 13 18 13 18 38 สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 2 นี่แหละพี่น้องนี่ ฟันไปที่ 2 เนาะพี่น้องเนาะนี่ สำหรับลาวเอ็กต้าเฮาเนาะพี่น้องเนาะนี่ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่คือชุดวินเนาะ นี่ฟันไปที่ 2 พี่น้อง นี่ 21 23 28 เนาะนี่นะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้างวดวันที่ 10 มีนาคมเนาะพี่น้องเนาะ ชุดวินเด้อพี่น้องเด้อ นี่คือชุดวินเด้อพี่น้องเด้อนี่ ถ้าไผมักกะชุดวินกะเนาะ กะฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อนี่ ตัวเลขกะมีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิกะฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เนาะพี่น้องเนาะ กะขอให้ FC ทุกคนปังๆ เนาะพี่น้องเนาะ สำหรับคลิปนี้กะบ่าวภูมิกะฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันคลิปหน้าพี่น้อง สำหรับคลิปนี้กะสบายดีค่ะพี่น้อง